主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要近乎你，在世上裡敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相再拍手響響分主耶穌上帝。啊，你自家係全儕人呢，恁細聲。哈利路亞！講一個別个，𠊎恁歡喜看你來。啊，分恁多轉來，主耶穌恁惜你。哈利路亞！Shalom，兄弟姊妹，感謝上帝今當晝，恁寶貴个時間，自家曉來齊齊个兄弟姊妹，來拜上帝，來喜樂，來主个恩典分自家。阿們。所以自家莫放忒這個機會，自家來到這，自家準備自家个心，自家一條心來讚美上帝，自家一條心來唱歌，一條心來聽上帝个話語。阿們。阿們。因為到門背還恁多人愛來無機會好來，講一個別个人恁快樂个人。哈利路亞！再加一個拍手，耶穌上帝。哈利路亞！來，自家雙手擎起來。𠊎親愛个天父，在耶穌基督名，感謝你，感謝你个愛恁大分𠊎兜儕，感謝你个恩典毋識絕，在𠊎兜个生活中。所以今當晝，𠊎兜儕一條心，帶𠊎兜渴慕个心，帶𠊎兜火熱个心，𠊎兜儕擎𠊎兜个手，𠊎兜來禱告，𠊎兜來敬拜，𠊎兜來讚美。𠊎相信主耶穌，一時𠊎兜讚美你，一時𠊎兜敬拜你，你能夠做神蹟，若个大方門又降下來，你來祝福每一隻若个細人。可能若个細人今當晝來个，有薄弱个，上帝，𠊎兜相信，一時𠊎兜讚美，一時𠊎兜敬拜，新个力量，上帝充滿了𠊎兜个心中肚。感謝你主耶穌上帝，無路个上，你能夠開路分𠊎兜兄弟姊妹。感謝你主耶穌上帝，𠊎兜儕準備好了，𠊎兜來讚美你，𠊎兜來敬拜你。自家相信，自家準備好，自家齊齊來講，阿們！拍手分主耶穌上帝。 自家有歡喜，自家來再拍手分主耶穌上帝，自家來說，哈利路亞，哈利路亞！𠊎相信弟兄姊妹自家恁歡喜个那就阿們。自家來齊齊來讚美主。來，講這真實面前講佢聽，無有人可能也離開自家，因為上帝佮自家同在，阿們。哈利路亞！先感恩自家來讚美主，來敬拜主耶穌上帝。哈利路亞！上帝，𠊎兜恁歡喜今下晝，因為上帝永遠佮𠊎兜儕同在。感謝你，耶穌上帝。哦，主耶穌，主，𠊎兜儕敬拜你。兜，你上帝知𠊎兜人需要若个恩典， 阿們。 需要若个恢復， 阿們。 需要若个神蹟， 阿們。 需要若个力量。感謝你，主，今當晝𠊎兜攏總還能夠來讚美你， 阿們。 來敬拜你，這就係上帝分𠊎兜最好个恩典。𠊎請這个江新川个上來。感謝你，主，今當晝𠊎兜能夠來紀念這个主耶穌最大个愛，對𠊎兜世間裡个人類，就係你上帝派若單倈來到世間，就係安到耶穌基督死在十字架，3日然後你復活，你都係做一切，為了攏總人類相信你儕，得到永遠个生命。今晡日，今當晝，𠊎兜這个聚會來紀念這个新川，就係表明主个愛，主个恩典。 阿們。 這个酒，這个餅，就係表示上帝个身體，佮若个寶血。 阿們。 𠊎兜一食一飲，𠊎兜佮佢來提醒𠊎兜，佮上帝共下合一共一下，𠊎兜得救个人。感謝你，主耶穌，在耶穌基督个名，𠊎親像這个酒，這个餅。大家齊齊來講，阿們。那，攏總兄弟姊妹們，𠊎請坐轉去，齊家來點這个聖餐。穌基督个。感謝你主，今當𠊎兜愛來食這个聖餐。兄弟姊妹們，自家來正手擎䟘這个餅來，自家來聽主耶穌个話語。佢个話語就係講到：「𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，講：拿來食，這係𠊎个身體，為你兜破開个。你兜應當愛恁樣做，為了紀念𠊎。」主耶穌講，佢个身體都係為了自家破開，為了自家合作一，佮主耶穌共下，佢个身體分自家，佢个生命分自家。兄弟姊妹，有隻信心，自家通通來講，𠊎相信。自家在耶穌基督个名後包來，自家來食。自家拿起杯來。食後佢也照樣拿起杯來，講：「這杯係用𠊎个血所立新約。你兜每臨食个時候，愛恁樣做，為了係紀念𠊎。你兜每臨食這餅，食這酒，係表明主个死，等到佢來。」兄弟姊妹們，主耶穌个血流下一點點，清淨自家个心，赦免自家个罪，赦免自家个一切个毋好个壞心个。死了自家相信佢儕，自家得到恢復，自家能夠識佢天父、天阿爸，自家敢來到上帝、天阿爸个面前。兄弟姊妹，自家求个信心講，𠊎相信，奉耶穌基督个名，自家來接。自家來讚美主，自家來敬拜佢，自家來敬拜佢，自家來感謝佢，自家感謝佢，佢个愛恁大，佢个恩典恁大對自家，佢惜自家，佢个生命為了自家，佢來世間佢死為了自家，為了贖自家，為了自家能夠來到上帝个面前，自家个禱告，願來到佢个面前，佢有聽自家个禱告，自家變佢个anak，佢變自家个天父，自家愛感恩對佢，佢愛感謝，佢醫治自家，恢復自家个心，佢个鞭傷，醫治自家个病。哈利路亞，哈利路亞，加一遍講哈利路亞，哈利路亞，哈利路亞。兄弟姊妹們，親手擎䟘，𠊎禱告分自家自家，奉耶穌基督个名，自家有麼个痛苦，主耶穌佮自家同在。自家有擔到麼个病，佢个鞭傷醫自家身體健康，一切个病分佢趕走，分佢打發，因為佢个大能醫治自家。見到自家个身體得到全滿个健康，自家得到佢个神蹟，奉耶穌基督个名，自家齊齊來講，阿們！自家講哈利路亞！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 耶穌全能！ 耶穌全能！ 耶穌惜𠊎！ 耶穌惜𠊎！ 耶穌惜你！ 耶穌惜你！ 阿們！阿們！那，吂有坐之時，講若隔壁个好聽，上帝祝福自家。請坐，攏總兄弟姊妹們。哈利路亞！大平安，有興趣，有開心，有快樂。阿們！今到4月，到忒3隻月，自家个歲數又到忒3隻月。阿們！但係毋使驚，自家有永遠个生命。阿們！哈利路亞！啊，𠊎相信攏總自家得福。那，這下自家看到這恁多新朋友來參加這个聚會，你毋係別人，自家在上帝裡面，自家在家兄弟姊妹，上帝个anak。啊，𠊎相信今日到上項轉到這，順道這聚會麼啊，上帝惜攏總自家，自家今當晝能夠來到這聚會，都係上帝个恩典分自家。阿們！那，今當𠊎都愛講到，這个還本本自家个講到都係得勝就係透過耶穌基督，但係今當晝𠊎都講到得勝精神，係吧？這得勝精神，得勝精神麼意思呢？得勝个人啊，佢个思想啊，tetap想佢毋係失敗个，毋係輸忒个，毋係退步个。得勝精神个人啊，佢个思想一係，𠊎成功，𠊎勝利，𠊎得到上帝个恩典。該就係得勝精神个人。所以自家得勝精神个人，自家毋好分這社會个情況，各樣各樣个情況來滅自家。哎喲，𠊎態度無變啊，毋好讓人个精神，毋好讓个得勝个精神，自家輸忒个，係無啦？得勝精神个人，雖然自家有病，雖然有痛苦，雖然有逼迫，𠊎一定得勝，𠊎一定得到上帝个恩典，𠊎一定毋會失敗，𠊎一定得到勝利，這就係得勝精神个人，拍手分上帝。阿們！哈利路亞！自家來看這个福音，馬可福音第10章46節，就係仰講到。馬可福音第10章46節，上帝佮佢个學生到一个首都，安到耶利哥，然後耶穌到出，從這个耶利哥，佮佢个門徒共下，叫大聲，叫大腔，該兜在該路該兜，佢講，有隻人乞食，乞食無打緊，𠊎父母。乞食个人路邊脣个苦到，佢搣麼个？佢个工作。討鐳，係啊？佢討細鐳抑討大鐳？啊？但係你兜下分細鐳哪？實際佢無講分𠊎細鐳kan，tapi下收2000蚊个。哈利路亞！咩你哈？𠊎下下收5000、10000哈！阿們！你多祝福人，上帝祝福自家。阿們！佢講，這隻名，這隻乞食，都安到Bartimeus。哈！坐在路邊脣，佢个工作一定討鐳kan，乞食个人kan，父母但係佢个耳空毋會聾，父母看毋到麼東西，看毋到耶穌，但係佢耳空毋會父母，佢耳空毋會聾，佢耳空能夠聽。阿們。好彩毋會兩樣啊，兩樣父母又毋會，耳空用得都毋知麼東西了啊。係無呢？啊，接下去，煞个下佢聽到耶穌，拿撒勒个耶穌，佢講，那，佢聽著耶穌打佢个歌，佢都開手洗。耶穌，大衛个子孫。哇，佢講，體諒𠊎，差過𠊎，耶穌，大衛个anak，差過𠊎，佢講，耶穌个anak，耶穌，大衛个anak，耶穌，大衛个子孫，惜𠊎，體諒𠊎，差過𠊎。係無啦？接下來講，恁多人，佢个家業，佢个門徒，佢个徒弟，莫吵。佢父母，佢曉聽耶穌同𠊎俚講，這个機會佢毋會放忒，一定佢愛洗。毋會睬你，毋係人講个，莫吵。加入佢个門徒。𠊎相信，自家成下愛來跈主耶穌个路，也恁多路成下，嘿，莫跈這，自家子宮大，毋係這，有樣个成啊？有間？嘿，麼个都講聖堂，麼个都耶穌，耶穌，麼个都聖堂，每日聖堂，衫褲包袱搬去聖堂，有樣个成啊？這父母經過，莫吵恁多聲。但係，佢聽著樣个聲，佢个48接下去，恁多人剁佢莫吵樣。但係佢講，你剁𠊎莫吵个心肝肚講，佢越洗越響。阿們。兄弟姊妹，若親戚朋友，若兄弟姊妹，若anak，別儕麼人哦，喊你毋好跈耶穌个路，自家毋係這，子宮大毋係這，越講你愛越穩佮主耶穌。阿們。佢越拉人你，你愛越黏穩主耶穌。阿們。叫這个父母，你看，父母，特別个耳空曉聽，耶穌其實聽著，來過好个，殘廢變曉行，父母變曉看，其實聽著，个耳空十分靈。今晡日自家來世間裡歇著，若耳空聽麼个？聽麼个？講若隔壁个，毋好單獨聽是非。是非自家閃毋走，毋會聽著。得人驚，得人驚个消息自家毋會聽著。該晡日自家也聽著，所以阮佇緬馬、泰蘭攏總个屋頂頭地震轉手，自家毋會聽著，自家閃得。但係，這驚，毋係自家驚个，莫分佢心中肚裡藏著。分明？分明就係講阿們。哇！然後接下去49節，耶穌放恬來，喊佢樣，洗佢，哇，係無？毋好恬，越人拉人你毋好來耶穌咧，越人親戚朋友拉人你毋好信這，你毋好恬，佢拉人你，你再進再前，耶穌再穩。耶穌講麼个你看啊？洗起來！佢徒弟，佢門徒，佢毋好恬，恬恬毋好吵。但係耶穌恬，喊佢來。哇，接下來講麼个？耶穌講，洗起來！耶穌講麼个？放強若个心，企䟘來。耶穌洗你講，提醒剁佢恬，毋好吵。這下佢喊佢，佢喊你樣，係啥？耶穌喊你話，企䟘來哦樣啊！提醒佢个口剁佢恬，毋好吵。這下耶穌交代佢門徒，別在佢近耶穌个，喊佢，喊佢來樣。哇，係無？拉人自家來主耶穌个日後，主耶穌摸出佢个心，佢變來，阿們。佢變跈自家來。Asal自家愛做自家个股份，多多禱告，講主耶穌知，佢拉𠊎毋好來若面前，佢拉人𠊎毋好信你，講佢名分主耶穌知，主耶穌改變佢。阿們。毋好壓佢，因為麼个？佢毋知。佢毋知這个好處，佢無看著，無試著，自家試著正毋好跈佢。阿們。那然後第50，佢講佢洗你，馬上佢企䟘來，佢脫忒佢个袍，往擺著，可能佢著个乞食袍，有樣長長个袍，爛爛，做乞食樣个拖累个袍，馬上佢脫忒，猛猛走去主耶穌个地，係無呢？自家該下看下來，該炮講麼个該下來。然後主耶穌問佢：「你愛𠊎做麼个分你？」所以个先生講，有親戚朋友、屋下人、若子女攔你，毋好來耶穌个面前，毋好相信耶穌，毋好聽，你再錢再本，因為麼个？主耶穌愛問自家，你愛得哪？你愛𠊎做麼个分你？主耶穌問自家，自家就講：「𠊎愛个攔𠊎啊，才能信主。」佢講：「毋好講這聲，毋好同啊同這。」阿門。但係自家思想多條，哦，這你毋使講主耶穌分自家。該攔自家呀，講主耶穌定係愛佢兜信𠊎，愛信主耶穌，樣毋信𠊎。阿門。哈利路亞。然後佢應佢麼个？Rabuni，佢講，可能佢講，先生，係怎樣个啊？𠊎愛看得到，因為佢瞨目，佢需要个，佢愛看得到，佢講。然後52節佢接下去，耶穌講：「去了，若个信心醫治你。」聲下个一下，佢个目珠就看得到。然後佢跈主耶穌。阿門。那，jadi這下，自家愛做得勝精神个人，佢个英文就講mental pemenang。得勝精神个人，仰般人个人啊，這得勝精神个人啊，係佢个客話个詞咯，你兜講聽無麼識，得勝精神个特徵，特徵。𠊎仰講，得勝精神个人，佢个識仰般人，佢个形仰般人，佢个行動仰般人，恁樣講聽識間。得勝精神个人，佢个耳空單淨聽主耶穌个話。這就係第一。阿門。得勝精神个人，因為到佢前進，佢个思想前下，想佢好个，毋會失敗，𠊎得一定得到利息，所以佢个耳空前下聽主耶穌。四周圍恁多人講，恬，毋好吵，哩哩該該，攔自家个，毋好聽。自家就會聽主耶穌个話。阿門。第一啊，不要。Poin一啊，耳空單淨聽主耶穌个話。阿門。因為主耶穌个話能夠帶自家勝利，主耶穌个話能夠帶自家得勝，主耶穌个話帶自家獨立。阿門。哈利路亞。你試看這46个，然後講耶穌，大家講佢聽到耶穌講，佢洗个47來講，佢聽到耶穌講，佢開始洗，再響再響，第48節，恁多人講恬，莫吵，48節，恬，莫吵，然後佢越洗越響。表示來講麼个？佢个耳空，佢毋會聽這兜四周圍个話，佢徹底聽主耶穌。阿門。佢聽主耶穌能夠醫人，主耶穌能夠做神蹟，主耶穌全能，這佢聽了个。所以佢毋會聽隔壁，隔壁你兜講恬个話，佢毋會聽。兄弟姊妹，來聖堂，相信主，自家正聽主耶穌个話。阿門。𠊎相信恁多人攔自家。係無呢？𠊎往擺一開頭信乜有屋下人攔，自家毋係這咧，自家大咧，毋會聽這，𠊎聽真理。阿門。𠊎相信攏總兄弟姊妹也有啦，經過樣个經驗間，恁多人攔間，若个子女會攔你，若个兄弟姊妹會攔你，若个老人會攔你，係無呢？全下聽主耶穌个真理。哈利路亞！阿門。那，但係呢，因為自家多聽這兜社會个話，係講聽落毋對个話，會搣自家个信心增加弱，係無呢？係講聽主耶穌个話，聽佢个真理，一定分自家个信心堅強。阿門。所以社會裡个話，所以自家聽，聽到都係搣自家弱个，𠊎無講第二个，你也吂出。聽人係講，有得勝精神人，佢都係佢个耳空，全下聽主耶穌个話。佢有个心中裡个，𠊎一定得勝，一定愛聽主耶穌个話。主耶穌帶𠊎好，主耶穌帶𠊎得勝，主耶穌能夠改變𠊎。阿門。哈利路亞！因為係主耶穌正能夠改變自家人類，人無能夠改變人。相信？啊，時間恁短吼，𠊎想講，就毋怕這下講兩個咩吼，因為𠊎有個故，愛講分自家聽。有隻人，厥爸，佢佮厥細伙，佢管厥細伙，管毋聽厥細伙，每日都殺酒醉、打酒醉。一下轉，該忒罵佢，該念哩念酒醉，該判哩判酒醉。厥爸爸罵也毋聽，毋會分鐳佢，佢又做壞哩該該，啊，不過若恁毋聽，恁反對厥爸。Jadi厥爸有个聰明智慧，佢搣一個杯，做到這個炸精奉獻，放个杯佢都去，佢推到酒个去。Jadi个炸精啊，个奉獻啊，等到个酒，个酒入到啊，都死忒个。係無？莫聽佢戇戇。係个。啊，分个酒入到哈，啊，jadi佢轉世分佢來看。佢看一看，這奉獻啊，死忒等到這酒。佢意思放佢倈想啊，佢倈，佢爸問佢：「你看爸爸搣這，你有得到麼个無？」佢講：「這奉獻啊，放落酒裡去啊，炸精啊，都還死忒。」哦，佢講，佢還𠊎得到，佢講。𠊎食到多酒，𠊎肚屎一定毋會發瘋，發這樣个，係咪？炸精啊，一定毋會有這種重樣，再食个酒。人無本事改變人，你莫操心無人改，上帝正能夠改變人。阿門。仰般人上帝改變人？透過自家个勇敢，透過自家个愛，透過自家行動，能夠改變自家人類。若口恁強講，無能夠改變人。自家个心情，自家做出个樣，自家做出个愛，正能夠改變人。因為自家做出有上帝个愛，能夠改變兄弟姊妹。阿門。哈利路亞。啊，第二个時間對人來。第二个，得勝精神个特徵，仰般人？佢脫忒厥个袍，佢講緊个時間，自家看个啲，你看啊，毋係第二个哦，𠊎 salah 哦，第二个，selalu menguatkan 自家个心，時常搣強自家个心。但係呢，係講若心个人無點點搣強若个心，啊，會搣強，就近前上帝，正能夠強。相信上帝个話，自家个心正能夠強。但係呢，因為這兜話，時常分自家个信心弱，係無呢？人家larang自家，人家講這講該，會搣自家个信心弱。所以自家愛放強自家个心，來到上帝个面前，上帝分自家新个力量。阿門。哈利路亞！那因為該兜恁多人四周圍講佢，剁佢毋好吵佢哈，啊，這會搣弱佢，但係佢毋會聽佢个，佢个這兜四周圍个話，佢全下聽上帝个話，然後佢搣強佢个心。𠊎相信耶穌能夠醫𠊎，𠊎个機會，𠊎毋會放忒。佢再世，雖然人人larang佢毋好世，毋好吵，佢再世再響，因為佢搣強佢个心，佢相信耶穌能夠醫佢。阿門。哈利路亞！係講佢無搣強，時常自家會弱忒，因為到係講兄弟姊妹有讀聖經，聖經都有一個安到Ayub，得到有個問題。Ayub該個地方，該個首都係到排到最有鐳个人，最有鐳。但係佢經過一個問題，幾日，一段時間，佢个家產攏總死忒。佢个羊啊，麼个東西啊，講講幾千條、7000條，這个綿羊啊，1000條這个牛啊，佢个駱駝講3000條啊，佢个anak七隻，倈子三隻妹，幾日時間死忒。然後佢家顛倒病。但係Ayub仰般講：𠊎空手來，空手轉，上帝分，上帝減，榮耀主。佢講。啊，顛倒問題啊，佢个婦道人仰般人講佢？佢个婦道人講：你還有恁用功對若上帝無？還有恁真真無？佢講，這這這會敢會咩？這番婆會也會搣人弱哦，搣Ayub个信心弱哦。你還有恁用功敬拜若上帝真真一條心無？麼个都忒啊，子女忒，家產、身家，麼个都少，還有愛真正个信心無？還有愛用功無？這个Ayub慢慢應佢老婆，兼佢咒懺若个上帝，毋好拿佢信仰意思，無會無救你。該Ayub慢慢應，你講話了發狂个每一人樣樣。啊，記得哈，你轉去毋好講若老婆發狂啊。看你就，你牧師恁樣講个都，你都毋知啊，你定啊。你還你得講啊，你繼續你自家莫亂講，自家老婆發狂啊！佢念你，佢愛你好，佢講自家个自家好，因為自家老婆幫助自家，阿們。時常自家聽下，特別亂做到毋對，老婆會提醒自家，上帝用佢，阿們。哈，你都莫講，你發狂啊！啊，看你定个發達个問題啊！你講麼个狂樣？你講，你打算愛得好个，壞个你毋會得。這个Ayub樣人講，Ayub毋會錯个聖經樣人。啊，人个話，公婆个話，兄弟姊妹个話，會滅自家个信心弱。所以，𠊎頭先第一个講到，就係愛聽上帝个話。第二，就係講到自家滅強自家个心，所以滅強自家个心，聽上帝个話，這四周圍个話，滅自家个信心毋會惡，滅自家毋會弱，滅自家毋會準，滅自家毋會寒。阿們。有兜人講，哦，若這病毋會好，哦，若這病毋食毋唱歌。啊，自家毋好聽，上帝講，透過𠊎个鞭傷，你好忒。阿們。啊，你都聽了，滅自家弱。所以𠊎才講，生啊兄弟姊妹，係去醫院看人，或者去該屋下看發病个人，你去到你都莫講，哎喲，兄啊，你病，毋好恁樣講了。該滅个信心增加弱啊！去到世人，佢看到該去樣人手啊手，哦，還有機會，還有盼望，耶穌全能。該後邊个精神行，阿們。哈利路亞！哎喲，毋定對哦，看到啊，還有該嚟。第三个，脫忒這个袍，這个這隻父母个人，聽到耶穌洗自家个袍冷손脫忒。這講个麼个呢？意思自家老思想，將愛脫忒。老个、弱个，哦，這無本事，啊，這𠊎失敗，啊，這𠊎毋曉，啊，這𠊎無本事做，啊，𠊎無像佢兜恁強，放忒佢。想過新个，在耶穌基督，分𠊎聰明智慧，分𠊎能做，分𠊎有聰明智慧來行這个路。先下講到好个來，老袍放忒佢，來耶穌个面前，先下愛用新个思想。老个放手，老个用个樣看放手，還係摘个票尾个放手，還係堵著落放手，還係寄放手。恁樣講有人無拍手。阿們。會發聲，會發閼，空下通發閼，放手。阿們。頭先𠊎，頭先其實𠊎聽來啥講个，講這樣子呢，講是信了主變得恁多，哦，嘿，信了主，𠊎老公變得恁多，佢講啊，感謝主。人家來人講，𠊎爸爸變得恁多，那，這都聽上帝个話，上帝个話能夠改變自家。心腸烈，心腸毋好，佢能夠放你軟。阿們。所以，這老袍脫忒佢，老袍講个這老思想，這老性情，這攏總老个，放忒佢。耶穌个講个聖經裡底，在耶穌基督，自家重新，老个放忒。阿們。莫有那個，哎，𠊎往擺恁做神工恁強，過時囉。你往擺做个，往擺無用，你還online上个，往擺自家用人去，用手去，用力量去做，過時囉，你人家問過，用online，飛人過，飛人過，佢傳來，係無呢？你係無聽，過時，聽耶穌，老个等佢過時，重新个，新个思想，新个樣看，新个行動，分明啥，拍手分主耶穌。阿們，哈利路亞。然後最該一個，毋記得請你搞輕搞苦上來，佢毋敢上，佢毋敢上，講到時間到。最尾一個記得，愛多多感恩對主耶穌。這就係得勝精神个人，得勝个人。上帝有分自家好無好，發到病，你吂看到佢神蹟，感恩佮上帝，榮耀上帝。阿們。吂有得著佢福，吂試著，榮耀上帝。自家歇在這世間，攏總自家行動，自家个講个話，榮耀上帝。 阿門。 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 哈利路亞。 哈利路亞。 請自家企䟘來。哈利路亞。其實𠊎恁多好講，時間毋夠長無變，呀，時間變，但係呢，因為這下6點半有个聚會，自家毋得超過這个時間。還知道心焦，下禮拜六可以倒轉來聽。 阿門。 小組還有，阿門。 阿門。 哈利路亞。 哈利路亞。 那，來，自家來讚美主。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心靈。上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心，若話語， 若話語 照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 若話語， 若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路， 跈主耶穌个路， 耶穌个路， 跈主耶穌个路， 跈主耶穌个路。拍手分自家个上帝，佢个路，真理路，生个路。所以自家世間裡歇到，有各樣各樣問題，會摎自家个信心弱，但係自家个信心毋全下，愛正就在主耶穌个話語係自家个耳空，因為自家毋要閃，這世界社會裡个各樣各樣个消息，放自家信心弱个，但係自家放穩自家个心來，在主耶穌个話語，然後自家个老思想、老个看法、老个話、老个信心，全下脫得去，全下自家个生活中愛榮耀主，一定自家得勝个人。 阿門。 𠊎禱告分攏總兄弟姊妹得到上帝个恩典，今當晝，上帝佮你同在，有痛苦，上帝牽帶你；有問題，上帝牽帶你，佮你同在，帶你去勝利个路。有病痛，當佢能夠做神蹟分你，奉耶穌基督个名，你得到个恩典。自家齊齊來講，阿門。哈利路亞！請坐，攏總兄弟姊妹們，那感謝主，那兄弟姊妹，在先𠊎翻講一次，兄弟姊妹，正第一輪來个，你毋係別人，自家在上帝裡面，自家係兄弟姊妹，那永遠每一拜六來聚會个，自家有這樣个忠心，上帝一定有看顧自家。阿們，自家來聽這个報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。送愛約旦个同工恭喜弟兄姊妹，4月份儕生日快樂，長命富貴，上帝祝福弟兄姊妹。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會，禮拜日，第一段9點，第二段6點。上帝祝福大自家。 哈利路亞！攏總兄弟姊妹得到上帝个福氣，當久。 阿們。 那，拍手分上帝哈。那，第三自家落，自家就得到信封，自家來準備自家个奉獻，來讚美主了。那，自家來徛䟘，徛䟘來，自家徛䟘來个奉獻，自家禱告。𠊎親愛个天父，感謝你，今當晝𠊎兜還有一隻機會來帶這个奉獻，就係上帝个恩典，這个奉獻，𠊎親像在耶穌基督个名做主个工作，今到自家來結束這个聚會。自家真个拍手榮耀主，奇妙个主，奇妙个上帝，毋曾離開過自家个上帝。感謝你主，今當个僕人禱告分這个會友，這隻月生日个，上帝感謝你，這个歲你加分佢，你加分佢增加健康，增加分佢聰明智慧，增加分佢有新个精神，行這个日子，這个恩典，這个福氣，攏總祝福佢平安、健康、快樂、喜樂，享受這个福，佮佢个家庭。感謝你，主耶穌，你有祝福這生日个兄弟姊妹，自家个聚會到這位止，自家轉，上帝一定牽帶自家轉到屋下，見到自家徛䟘雙手來，這天父个福，佢个平安快樂，充滿落分自家。主耶穌惜自家，佢顯出佢个惜，佢來世間死在十字架，佢復活，為了每隻人相信佢儕，得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家禱告，自家感恩，接到儕自家齊齊講，阿們。兄弟姊妹們，坐轉去，起舞到。